꽃은 말을 하지 않지만 때로는 그 어떤 말보다 깊은 위로가 됩니다. 요즘 이유 없이 마음이 흔들린 적 있으신가요? 바람이 스치면 가장 먼저 흔들리는 꽃 아네모네처럼 그렇게 흔들리는 마음을 조용히 어루만지는 글을 전해드리겠습니다. 김예진 플로리스트의 꽃 에세이 두 번째 이야기 시작합니다. 아네모네, 좋아서 하는 일. 아네모네는 존재 자체만으로도 화려한 꽃이다. 주로 봄에 피는 꽃이며 보라색, 흰색, 빨간색, 분홍색 등 다양한 색감을 가지고 있다. 이름은 바람을 뜻하는 그리스어 아네모스에서 비롯되었으며 고대 그리스 신화에서 아프로디테 여신이 사랑한 아도니스의 피에서 생겨난 꽃이라고 전해진다. 꽃말은 속절없는 사랑, 사랑의 배신, 덧없는 사랑, 사랑의 괴로움 등이 있다. 꽃말 때문일까? 아네모네의 꽃가루가 흩날리는 모습은 마치 커다란 눈망울에서 눈물이 떨어지는 것처럼 보이기도 한다. 절화로서 아네모네는 관리가 다소 까다로운 꽃이다. 처음 꽃봉오리로 구입하면 개화를 위해 실온에 두어야 하지만 실내 온도 변화에 따라 꽃이 피자마자 꽃잎이 뒤집어질 수 있으므로 온도 조절에 주의해야 한다. 온도가 낮아지면 꽃잎이 오므라들고 온도가 높아지면 금방 꽃잎이 뒤집어진다. 또한 줄기가 텅 비어 있어 약하고 물속에 담가두면 줄기 끝이 잘 갈라지기 때문에 꽃으로 작품을 만들 때 어려움이 있을 수 있다. 하지만 아네모네는 그 자체만으로도 화려하면서 강렬한 매력을 지닌 꽃이다. 꽃 수업을 할 때 매번 다양한 주제를 다루며 디자인 클래스를 진행해 왔다. 그 중에 명화 클래스는 모네, 르누아르, 반 고흐, 피카소 등의 작품에서 영감을 받아 꽃을 디자인하는 수업으로 학생들에게 많은 관심을 받았다. 모든 예술은 서로 연결되어 있으며 서로 영향을 주고받는다. 많은 화가들이 꽃을 보며 그림을 그렸듯이 나는 그림을 보며 꽃을 그려보고 싶었다. 무엇보다 이 수업을 통해 학생들이 즐거운 시간을 보내고 마음껏 창의력을 발휘할 수 있기를 바랐다. 아네모네는 정물화 작품에 자주 등장하는 꽃으로 모네, 반 고흐, 르누아르 등 유명한 화가들이 그림에 담았다. 수많은 아네모네 정물화 그림이 있지만 나에게는 르누아르의 아네모네 작품이 가장 인상 깊다. 르누아르는 그림이란 즐겁고 유쾌하며 예쁜 것이어야 한다라는 가치관을 가지고 당시 가장 선명하고 화려한 색채를 표현하여 색채 화가라는 별명을 얻었다. 인생 자체가 우울한데 그림이라도 밝아야지라는 긍정적인 생각으로 그는 행복하고 즐거운 시간을 보내는 여성과 아이의 모습을 자주 그렸다. 르누아르의 팔레트에는 항상 알록달록한 색들이 가득했다. 그는 죽는 순간까지도 인생의 아름다움을 캔버스에 담아내기 위해 노력했다. 심지어 관절염으로 붓을 잡을 수 없게 된 상황에서도 마비된 손에 붓을 묶어
온몸으로 그림을 그렸다. 고통스러운 노력에 대한 질문에 그는 고통은 사라지지만 아름다움은 남기 때문이라고 대답했다. 그는 그림을 통해 많은 사람들이 더 큰 즐거움과 행복을 느끼길 바랐을 것이다. 죽기 전에도 좋아하는 그림을 그리며 행복과 기쁨을 전했던 르누아르의 마음을 상상해 본다. 꿈이란 무엇일까? 꿈은 직업이 아니다. 꿈은 단순한 열망이나 목표를 넘어 우리 내면의 깊은 소망이자 삶의 원동력이 된다. 꿈은 우리를 매 순간 생생하게 살아있다고 느끼게 만들고 에너지를 더해 삶을 풍요롭고 의미있게 만들어준다. 하지만 꿈은 열정만으로는 실현되기 어렵다. 단조롭고 반복적인 노력과 성실한 시간들이 차곡차곡 쌓여 꿈을 현실로 이루어간다고 생각한다. 르누아르는 주변의 비평에도 불구하고 자신만의 철학으로 세상의 아름다움을 전했다. 그는 꿈을 꾸고 꿈을 이루면서 살아갔으며 그림으로 메시지를 남겼다. 누구나 마음속 깊이 간직한 꿈이 있다. 어떤 이는 꿈을 이루고 어떤 이는 꿈에 상처받아 포기하기도 하고 어떤 이는 일상을 유지하느라 꿈을 잊고 살아가기도 한다. 서로 다른 시작과 과정, 그리고 결과가 존재한다. 나이가 들어 자신을 돌아볼 여유가 생겼을 때 뒤늦게 마음에 간직했던 공부를 시작하는 할머니를 보았다. 이른의 나이에 배움을 위해 버스를 타고 왕복 몇 시간씩 걸려 학교를 다녀도 지치지 않고 눈빛이 반짝거렸다. 할아버지가 되고 처음 붓을 들어 그림을 그리는 사람도 만났다. 어린 시절 화가의 꿈을 가졌지만 생계를 위해 일을 하느라 이루지 못했다. 퇴직 후 문화센터에서 그림을 그리기 시작하며 그의 입가엔 미소가 가득했다. 내가 자주 가는 카페에는 노년의 커피와 빵을 배우고 카페에서 열심히 일하는 어르신들이 계신다. 아빠는 퇴직하고 좋아하는 사람들을 집에 초대해 요리하고 대접하며 지내시는데 요리를 할 때 가장 행복해 보이신다. 좋아서 하는 일은 그 자체만으로도 사람에게 활력을 준다. 하루하루의 일상이 모여 나의 인생이 된다. 지금이라도 내가 마음에 품은 일을 해보자. 당장 내가 가진 것과 나에게 주어진 책임을 내려놓고 시작하라는 말은 아니다. 하루 중 나를 위한 작은 시간을 확보해서 시작해보자. 아직 늦지 않았다. 아무것도 하지 않으면 아무 일도 일어나지 않는다. 꿈이 꼭 이루어지지 않아도 꿈을 꾸는 과정 속에서 우리는 생각지 못한 기쁨을 얻을 수 있다. 인생은 짧으니 후회 없는 삶을 살아야 한다. 너무 늦으면 소중한 순간을 놓칠 수도 있으니까.